오늘 근데 아역 멤버들한테 할 말이 많다던데? 아 맞아. 안 그래도 수근이도 있어. 왜? 내가 한림예고라고 다른 고등학교를 여기 오기 전에 잠깐 다녔었는데 근데 거기에 그 학생으로 수근이가 아들이 있더라고. 진짜? 태준이. 어머머. 2학년이야. 그래서 그 예술제 때 수근이가 온 거야. 수근이가 오신 거야. 애들이 난리가 난 거야. 많이 좀 이상하다. 태준이야, 그때 학교에 있었어? 나 학교 있었어. 태준이 왜안 보였는데? 아, 그래서 애들 인스타 스토리에 계속 올라오길래 나는 근데 그때 MC를 하고 있었어. 예술제 MC를 도와주고 있었는데 그때부터 스타였네. 완전 인기 장난 아니었어. 스토리 넘기면 다 수근이랑 애들이랑 할 요즘에 MZ 세대들이 뭐 되게 기분 좋으면은 이수근 이러더라. 진짜로? 그게 뭐야? 그랬더니 It's good을 이수근 이러더라고. 이거 내가 빨리 가져와야 되겠는데? 한번 찍어라. 장난 아니네! 야! 저기 사진 찍고 이거 사진 찍고 싶으면 지금 당장 줄 서라고! 나랑 사진 찍을 사람! 내 노래 준다, 내 노래. 내 노래 또 나! 하지 말고. 이거 또 땡겨. 오케이. 큐. 또 쳐야 돼? 춤 이상했구나. 네, 알겠어요. 춤 이상했어. 자, 아는 형님 전학 신청서 성명 조혜련 풍자 랄랄 박재리. 아, 장점이 아까도 얘기했지만 하이텐션인데 이거는 우리가 인정할 수밖에 없고 너네끼리도 만나면 그래 우리 처음 만난 거 아니면 처음 보는 사람도 있지 않아? 이거 어떻게 되는 거야 이게? 아니야, 우리 다 만났잖아. 아, 넷도? 왜요? 내다 아, 제니도 다. 제니도 다 만났어. 그래서 쟤랑 슈퍼노바 춤을 만나자마자 바로 Supernova. Nova. Can't stop. Hyper. 나는 혜련이를 어떻게 알았냐면은 전에 바나나 랄라 나오기 전이었어. 아직 음반 발매가 되기 전인데 같이 대기실을 쓰는데 사실 아직 안 나온 노래니까 난 모르잖아. 연습을 엄청 열심히 하시더라고. 근데 나까지 연습을 시키는 거야. 그래서 나는 나오는지 모르는 노래인데 그냥 계속 쳤어 이거를 대기실에서. 역시 강호동 세대. 그래가지고 이제 바나나 랄라가 너무 내 노래처럼 그게 너무 익숙하고. 근데 풍자를 시킨 거는 얘가 그래도 핫하잖아. 얘가 뭘 하면은 또 뷰도 터지고 난 그런 걸 볼 줄 안다고. 혜련이가 핫한 사람 잘 몰라. 그래서 시켰어. 그래가지고 그때 이제 혜련이랑 봤었고 제니 같은 경우에는 방송을 한 2번 맞아. 했었는데 이 친구가 이제 MG잖아. 그래서 나도 사실 근데 나도 길거리 인터뷰도 많이 하고 너튜브도 하고 이러니까 나도 MG라고 생각을 했거든. 근데 제니를 만나고 나서 나는 절대 아니구나. 뭔가 모르는 말들과 막 가방에 인형을 막 이만큼씩 달고 다니는 거야. 맞아. 지금도 보면 뒤에 뭐 아 맞아. 내가 기억상을 달고 왔어. 난 귀신 달고 온 줄 알았어. 왜 상민이도 가끔 귀신 달고 다닌단 말이야. 이거 유행이야. 근데 걔가 너무 너 뒤에서 냄새 나지 않을까? 아니야. 너무 위치가. 우리 옛날 엄마 답답할 거 아니야. 살짝만 위로 달아보자, 제니야. 살짝만 위로. 다음에 조금 더 내 올릴게. 입장도 있으니까 이렇게. 위로 좀 해줘. 제니를 처음 봤는데 막 키링도 이만큼 달고 막 핸드폰도 너무 화려하고 그래서 이게 젠지구나 MG구나 그때 느꼈어 나는. MG 중에 젠지. 근데 저런 것도 어울리는 사람이 있지. 맞아. 내가 하면은 무당 같을 거야 아마. 내가 막 이만큼씩 들고 다니면은 카메라에서 본 것 같기도 하다. 뭐 랄랄 같은 경우에는 사실 제일 오래된 친구여가지고 그래서 봤는데 사실 랄랄은 내가 입법 끝하면 아주 위험한 과거를 많이 하는구나. 너무 많이 알지. 뭘 많이 알아. 내가 여기서 얘기하면 방송 하나도 못 나가, 지금. 진짜 같은데? 이명한 줄 알았어, 이명한. 왜? 말도 안 되는 소리를 왜 해. 발끈해? 뭘 아니 근데 발끈해. 솔직히 랄랄 같은 경우는 결혼하고 사람들 진짜로 나는 세상에 모난애라고 생각했거든 얘를. 왜냐면은 괜찮았는데. 공감 능력도 없고 사람이 약간 나 너무 힘들어 이러면 괜찮아 제니야 하는데 세상은 원래 힘든 거야. 완전 사장님이네. 완전 피에다가 완전 공감 능력이 없어서 장장이네, 장장. 결혼하고 나서
공감 능력이 너무 많아진 거야. 그래서 한번 카페를 둘이 간 적이 있었는데 요즘에 내 고충을 얘기를 했어. 본명이 유라거든? 유라야, 나 요즘에 이런 고민이 있었는데 갑자기 펑펑 우는 거야. 그래서 언니가 이렇게 힘든 줄 몰랐어 하고 카페에서 우는데 사람들이 야, 풍자가 드디어 랄라를 쳤나 봐. 얘는 너무 사랑하고 그래서 되게 극단적이게 바뀌었는데 그래도 결혼하고 사람이 됐다. 결혼하면 진짜 좋아지나 봐. 부르모 때문에 그래요. 결혼하고 바뀌어 살아. 그럼 반대로 랄랄한테 풍자는 어떤 친구야? 어떤 언니야? 뭐 코끼리 같은 사람이지. 맨날 이렇게 몰래 먹고. 우리가 모를 만한 얘기로. 캠핑이 또 취미야. 그래가지고 내가 캠핑도 한번 같이 갔었어. 방송 이런 거 안 하고 우리 진짜 자주 만나고 하는데 너무 맛있어. 한 번 따라갔는데 같이 놀아야 되잖아. 커피하고 이미 또 식폭행 당했어. 미친 듯이 먹고 진짜 너무 힘든 거야 나는. 갑자기 막 부스럭부스럭 거리더니 갑자기 누워. 뭐해? 했더니 잠깐만 잘게 그러는 거야. 그럼 나 왜 불렀어? 나 잠깐만 잔다고 이러는 거야. 기다렸어. 코를 미친 듯이 부는 거야 진짜. 노래 좀 들어. 진짜? 뭘 아니야. 이게 아니 나도 인정해. 왜냐면은 내가 코를 많이 고라. 근데 정확하게 나는 코를 고는 게 아니라 입을 고라. 그래가지고 하는데 약간 이러고 자기는 입을 벌리고 근데 이것도 나. 하지 않아? 아니 나 그래서 예전에 어떤 일이 있었냐면은 차에서 우리가 이제 이동 중이었는데 내가 또 코를 곤 거야 차에서. 그래서 이렇게 골았는데 그때 스텝 친구들이 내 언니 말씀하세요. 내 언니. 그러니까 내가 화가 나서 야 이런 줄 알았대. 아니 진짜로 그 정도로 소리가 나. 울린 그래서 내가 근데 어쩔 수 없는 게 나는 코를 고는 게 아니라 입을 곤다 그랬잖아. 내가 코를 너무 많이 해가지고 여기가 다쳤어 지금. 이거만 숨을 쉬어야 돼. 숨이 안 쉬어져. 그래서 입을 골아야 돼. 나 예전에 그런 적도 있어. 그 캠핑장 하니까 알잖아 경훈아. 10시 11시면 사실 매너 타임이야. 맞아. 조용해져야 되지. 나도 매너가 있으니까 9시에 잤거든. 근데 다음날 그 캠핑 사장님이 너무 시끄러웠다고. 그치 그건 매너가 아니지. 근데 나는 그냥 잔 거거든. 그냥 코 곤 거야. 이러고 잤는데 하피한 저 안에서 누군가 술을 먹고 고성방가를 하는 거야. 차라리 밤새 자는 게 낫겠다 나. 그래가지고 약간 그런 고충이 있어가지고. 바로 자는 거는 것도 당뇨에 안 좋아. 먹고 바로 자면 안 되잖아. 그럼 안 되지. 계속 먹어 그래서. 깨쓰려고. 잠잘 시간까지 계속 먹어. 1일씩이네. 1일씩이야. 나 가정적까지 16시간 먹어. 가정적까지 시켜 나. 16시간 먹는데 먹어. 쟁이도 원래 이렇게 좀 텐션이 타고났어? 나 이렇게 사람들이랑 얘기하고 하는 거 되게 좋아해. 자판기 같이 갈래? 약간 이런 거. 자판기? 요즘에 자판기가 있어? 약간 우유 나오고. 약간 요플레 그릭 요거트 이런 것도 있고. 자판기 다 먹어. 커피 자판기 그런 거 말고. 일회용 커피 아니고. 그런 커피도 나오고 한 번씩 이렇게 빵이랑 야, 니네도 너무한다. 아니, 시대가 어느 시대인데 커피 얘기를 하고 있어 지금. 그럴 때가 없었어. 요즘 자판기 가자 그러면 야, 우리 옛날에 자판기에 베레베레 거 다 나와. 일반 커피 100원, 율커피 200원. 맞아. 우리는 율모차, 미래우유. 율모차 200원. 차 200원 얼마 강원도에서 맛있는데. 그랬어. 거기 가서 그거 먹으면서 얘기하는 거야? 그러면서 썸 타는 거야. 매점? 어? 매점에서? 그러니까 이제 교실에 이렇게 쉬는 시간 끝나잖아. 그러면 약간 이제 장은이 같은 애들한테 가가지고 너 목 안 말라? 자판기 갈래? 약간 야, 이 형 자판기 들고 간다, 이렇게. 이 형 동전 넣는 데는 손 넣으면 음료수 다 알걸? 이렇게 해서 이 형 뺄 수 있어. 새로운 플러팅이네, 플러팅. 플러팅이지.